ভাই, হুনউক্কা আমি এখান কথা কই। আফায় নানি বিয়ার আগে একদিন বান্ধবীর কথা কইয়া, বাসার কথা কইয়া জানি কই গেছলা। সারা রাইত রইছইন। হ্যাঁ? ও। পরে? পরে সকালে আইছইন। বাদে ঘরো নানি যে মাইর অইছইন। আমি যেখান কইছি আবার কইন না যেন। না, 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 ই কথা আমি কেমনে কইমু? কারণ তুমি আমার কত বড় উপকার করছো, তুমি জানো না। আমি এর লাগিও তো চিন্তা করি মাঝে মাঝে, তাই অত দ্বন্দ্ব পড়ে কেনে, কার কথা চিন্তা করে? আমি তো চিন্তা করিও পাই না গো বইন। তুমারে আল্লায় হায়াত দেউক, তুমি যে কত বড় একটা উপকার করছো আমার, আমি তুমারে কিলান বুঝাইতাম। এখন থাকি আমি তানরে, না, তানরে আর ছাড় দেওয়া যাইতো নায়। কুনুদিনও তুমরার বাড়িতও বালা একলা আইবার দিতাম নায়, আমি ঘরো একলা থইয়া যাইতাম নায়, সব সময় চউখে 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 রাখমু। তুমি আমারে ই কথা কইছো কেন, আমি কিলান কইমু? কুনু সময় কইতাম নায়। চলো, চলো, ওই দেখো, আজান অই গেছে, আব্বাজি কিমান বার অই যিবা। আইও, যাইগি। বন্ধু শামীম, একবার আইস। দোকানো আইস, হউ চার দোকানো, আমরা অনো অপেক্ষা করমু। দুইওগুর দরকার নি? আচ্ছা, তুমি তাইন যাও, আমি আইরাম। কুন কিতা, তুমার বন্ধু নি? অয়, ইটা আমার ছোটবেলার বন্ধু। আচ্ছা, অউ যেন আওয়ার সময় আমারে কয়েকটা কথা কইলা তুমি, যেনে অউ শার্টের দাম 3000 না 3500, প্যান্টের দাম 3500 না 4000, ঘড়ি, এই সেই আমারে হুনাইলা। হুনাইবার মানেটা কিতা আমি বুঝছি না। কইবায় নি একটু খুলিয়া আমারে? মানে, তুমার লগে আমার বিয়া অওয়ার পরে আমি কিনিয়া দেওয়া লাগবো? হ্যাঁ, অখান তো কইতা চাইরায়। এই বাদশা শাহজাহানে মমতাজর লাগি তাজমহল বানাইছিলা, আমি কুনতা পারি না, কাপড় চোপড় দিতাম পারমু তুমারে, ইতা হুনানি লাগতো নায়। আটো, আটো। তাই শোনো, তুমি অত চালু মাল নি, আটো, আটো, যাইগি। আরে, চালু না অইলে মানষে আলুর লাখান ভর্তা বানাইয়া আমারে খাইবো, বুঝছো? না ভাই, ই যত বুঝাউক্কা, আমি কিন্তু কইতাম নায়। কারণ কিতা জানো নি? ই যে মানষে কইছে, হে কুনু সময় আমার লগে দুই নম্বরি মাত মাততো নায়। ভাইসাব, আমার এখান কথা হুনউক্কা। আপনে জিনিসটা ক্লিয়ার করতে অইবো। ক্লিয়ার না করলে অইতো না। আপনে পাইলা কই? আমি পাইলাম, আমি কিতা গাছ থাকি ফাড়িয়া আনলাম নি ভাই? অউ তো অনো আওয়ার পরে অউ বিষয়টা আমার গেছে আইছে, যে মানষে আমারে কইছে, ই মানুষ আপনার, আমার, আমরার হকলর আপন। ও ভাইসাব, আমি একটা জিনিস চিন্তা করি দেখলাম, আপন মানুষটা কে ভাইসাব, একটু কইন না কেনে ভাইসাব? আমি না করছি না কইতাম নায়, আমি কইমু, তবে একটা পরিবেশ পাইতে অইবো, একটা সমাজ পাইতে অইবো, এই সমাজও কইতে অইবো, পরিবেশও কইতে অইবো, নাইলে ই জিনিসটা বাদে বাদে কিন্তু কিছু বদলি দিতো পারে। আপনে কি ধরনর সমাজ পরিবেশ চাইরা? আপনে কউক্কা চাইন? আপনারা সব বউক্কা একলগে, আমি অনো কই। মিটিং করতাম, সবরে লইয়া মিটিং বইতাম। ধরেন একটা মিটিং, এই সমাবেশ। সবরে লইয়া বসেন, দেখি, দেখি। ভাইসাব, আপনে খালি মাতইন যেনে ভাইসাব হুনউক্কা আগে, আমি কই। হ্যাঁ। আমরা যেন দুইজন আছি, অউ বুঝদার মানুষ। আপনার কাছে বুঝদার লাগে না নি কউক্কা? বুঝদার তো ঠিক আছে, আমিও বুঝদার, কিন্তু ই জিনিসটা হুনার পর থাকি আমার আকল জ্ঞান কুন্তা রইছে না মাথাত, আমার মাথাত খালি কাম নাই রে বা। দুলাভাই তো আসলে ইলা মানুষ নায় যেনে, আসলে আন্তাজি হুনিয়া যেনে ঝামেলা করতা। আন্তাজি না, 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 না। কে কইলো দুলাভাই? একটু রে বা ভাই, একটু খাড়াও রে বা ভাই, জিনিসটা কই গিয়া গড়ার, আপনে তো বুঝরা না। ইটা কিন্তু আমি মূল বার করিয়াই ছাড়মু, জানো নি? ভাই। আপনে ইটা ক্লিয়ার করতে অইবো। আপনে কাম করউক্কা, সবরে ডাকউক্কা, আমরা এন্ডে লইয়া বই। ভাইসাব, একটা জিনিস বুঝইন না আপনে, বেচারা যদি কয় না, তে আপনে মূল জিনিস বার করবা কিলাগিয়া? বইলে কইবা, বইলে কইবা। বইলে কইমু, ভাইসাবর কথাও ঠিক, তুমার কথাও ঠিক, আমার কথাও ঠিক, কিন্তু এই জিনিসটা ঠিক আছে কিনা আমি অকটার লাগি খালি বইতাম। আমারে যে মানষে কইছে, এই মানুষ আমি কইলাম না নি? ভাইসাব রে বা, অউ মানুষটা কে আমারে কইন না রে বা ভাইসাব। কইন না। বউক্কা, পরিবেশ করউক্কা, আমি কইমু। খালি কইন বউক্কা, বউক্কা। আমরা কিতা আপনার সামনে বওয়ার মতন মানুষ নাই নি, আপনে বুঝইন? আপনারা তো আছইন, কিন্তু আপনারা থাকলে অইতো না, ই ফ্যামিলিত কিতা আর মানুষ নাই নি? আমরার আত্মীয় স্বজন আরো আছইন। আর আমার না বউক্কা, আচ্ছা, আমি কইমু। অউ যেন ভাইসাব, কত ইজ্জতদার মানুষ। ভাইসাব, একটা মিনিট, আপনে কিতা চাইরা নি এই সামান্য বিষয় লইয়া আস্তা গাঁওর মানুষ লইয়া আমি অনো বইতাম? না, না, গাঁওর মানুষ নায়। তে? আমরার ফ্যামিলির মানুষ লইয়া বউক্কা, আমি ইটা কইলিমু। আচ্ছা, ঠিক আছে। ওবা, আগামী কালকে দুপুরে আমরা বইমু। সবরে কইয়া রাখিও। আচ্ছা। আপনে দুপুরে থাকবা কিন্তু। থাকবা। আমি থাকমু ভাই, আমি থাকমু, ই জিনিসটা আমার জানা দরকার, ইখান আমি, আপনারা বুঝরা না। একটা জিনিস আমার মাথাত আয় না, দুলাভাই। কইলো কে এই জিনিসটা? কইলো। কইলো কে? অয়। তুমি আও আমার লগে। আও। আচ্ছা। হুনো হালা বাবা। জি। আমি তুমারে কিন্তু একবারে নিজর মানুষ মনো করিয়া আনছি ইনো, বুঝছো নি কিতা? জি, জি, জি। আমি মনো কররাম তুমি আমারে ই ব্যাপারে একটু সাহায্য করতায় আর ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ, দুলাভাই, আমি আপনারে সবসময় সাহায্য করি না নি? আল্লাহ, তুমি তো আমারে সাহায্য করো, সাহায্য করো না কেনে, করো না কেনে, কে কইতো আমারে? ঘটনা অইছে কি? হ্যাঁ, দুলাভাই, কইলো কে জিনিসটা? অউ কথা কইবার লাগি তো তুমারে চিন্তা কররাম। কিন্তু ঘটনা অইছে কিতা? আমার ভিতরে থাকবো দুলাভাই। অউ যে দুলাভাই আইছইন। বিচারা তো বাইরে থাকইন। জি। বিচারা ইতা হকলতা বুঝইন না। বিচারায় মনো করছইন, আমি মনো কয় গাঁও পঞ্চায়েত হকল দলা করতাম চাইরাম। আসলে বিষয় ইটা নায়। বিষয়টা অইছে কি, আমার জিনিসটা তো সংক্ষেপে শেষ অইগেলেউ অইযায়। তুমার বইনর লগে যুদি আমি মাতিলাই, তে অইযায় সমাধান। কিন্তু তুমার বইনরেও তো আমি জিগাইতাম পাররাম না বিষয়টা। কারণ কিতা জানো নি? এমন এক মাইনষে এমন এক কথা কইছে। ও মানুষটা কে দুলাভাই, একটু তো আপনে নামটা কউক্কা। আপনে তো আমারে মায়া করইন। নামটা কউক্কা দুলাভাই। হুনিলতায়? জি অয় দুলাভাই, কইলাউক্কা, কইলাউক্কা। নাম তো আমি কইমু বা, নাম তো না করছি না কইতাম, কিন্তু ই মানুষ তুমি হুনলে অবাক অইবায়। ই যে মানুষ, ই মানুষ একবারে তুমার মানুষ, একবারে আমার মানুষ, একবারে মনর মানুষ, বুঝছো নি কিতা? ই মানুষটারে সবে মায়া করইন, তুমি করো, আমি করো, ই মানুষে মিছা মাততো নায়, বুঝছো নি কিতা? এই মানুষটারে যুদি একবার তুমার সামনে খালি আনিতাম পারি। আনুক্কা দুলাভাই, আনুক্কা। আমি চাইরাম আনতা আপনে। এই মানুষটারে খালি একবার তুমার সামনে আনলে আমার মনে অয় তুমিও আমার লগ ছাড়তায় না, কারণ কইবায়, ই মানুষে মিছা মাতার কথা না। তে অউ মানুষটা লক্ষ্মী দুলাভাই না, আপনে অউ মানুষটা আমার সামনে আনুক্কা, যে মানুষটা কইছে, অগুরে আমি আগে ধরতাম জাপটা মারি। না, না, জাপটা মারি বলতে হে তো অন্যায় কুন্তা করছে না, একটা হাছা কথা আমারে কইলিছে, যদিও তার মানে কওয়াটা উচিত অইছে না, উচিত আছিল যে হে জিনিসটা লুকাইয়া রাখা। দুলাভাই, আপনে অত সময় ধরি আমারে খালি কইরা মানুষটার নাম, আপনার পাওখান ধরি দুলাভাই, অউ মানুষটার নাম আমারে হুনাউক্কা, কানো দেউক্কা আমার, দেখউক্কা তারে আমি ধরি আইন নিকিলা। মানুষ তো দূরই কেউ নায় বা, অউ যে তুমারে আমি কই রে। ওকে। এই মানুষটা একবারে ঘরো আইও। হ্যাঁ? আও। আও, আউক্কা। ঘরো গেলে কিউ তুমি নামটা কইলেন না কেনে আমারে আগে? আমি তো কইরাম, ওই ঘরো গেলে কিউ তুমি ই মানুষরে পাইবায়। তবে একটা কথা, তুমি কিন্তু কুনু সময় ভাঙতায় পারতায় না ঘটনাটা। দুলাভাই, আমি ভাঙমু নি? হে খুব অনুরোধ করছে। হে নি? দুলাভাই, আমি ভাঙতাম না, আপনে খালি কউক্কা, নামটা আগে হুনাইলাউক্কা আমারে। আমি দেখি কুনতা আমি করতাম পারি দুলাভাই। নাম? কইলাউক্কা, ও কইলাউক্কা দুলাভাই, কইলিবা। আউক্কা, আউক্কা, আউক্কা দুলাভাই, আউক্কা। কিতা খবর? না, কিতা? আছো নি ভালা? বুঝছো নি, আমি তুমারে দেখানোর লাগি ডাকি। হ্যাঁ। তুমি তাইন অনো নি? কুন বালা আইছো? ওই তো আইলাম ভাই। ও আচ্ছা, আচ্ছা, বালা কথা। প্রিয়া, ও প্রিয়া। জি ভাইয়া। খালাগুরু ভাইরে লইয়া ঘুরাইতায় ছাদো আইছলাম। আমি আরো এখান কথা কইছলাম। দুলাভাই কইরা আপনে বোকা। তাই তাই খালাগুরু ভাই লইয়া ছাদের উপরে কিতা লাগি, তাই জিগাইলেন। না, না, ইটা আমি পরে মাতরাম। আচ্ছা, পরে মাতরাম। বুঝছি। আমি যে কথা কইতাম আছলাম, ও যে কথা কইতাম, কুন বালা আইছো তুমি? দুলাভাই। তাই খালাগুরু ভাইর লগে ছাদের উপরে কিতা করে, আমাকে জিগাইলে। মাতবায়, পরে মাতবায়। আগেও আমি যে জিনিসটার লাগি আনছি তুমারে, ও জিনিসটা একটু মাতিলাই, বুঝছো নি? মাতিলাউক্কা, মাতিলাউক্কা। তো যে জিনিসটা কইতাম চাইছলাম, কউক্কা। কোন জিনিস বুঝছো তো? অখান কইলাউক্কা এখন। অয়, আমারে যে কইছে, হ্যাঁ। আমি কইছলাম না তুমারে? জি, জি। এই মানুষটা অইলো গিয়া একবারে নিজর, আমরার আপন মানুষ। জি। তুমারও মানুষ, আমারও মানুষ। হ্যাঁ, কউক্কা। ইনো একটু পরে মাতি, ওই যে, তো আবার হুনলে। থাকউক না, এর লাগি কিতা অইলো না? সমস্যা আছে, আমার সমস্যা আছে, আমার সমস্যা আছে, আমার সমস্যা। দুলাভাই, একটা জিনিস আগে আপনার অখানতা শেষ করউক্কা, কে কইছে অখানতা কইলাউক্কা, এরপরে আমার কিন্তু কুনু ঝামেলা আছে দুলাভাই, আপনে জানইন না, আমার বরক আছে। জানি, আমি সব জানি। না ভাই, ও মাত্র আধা ঘন্টা অইছে আইছি। হ্যাঁ, আচ্ছা, আচ্ছা। হ্যাঁ, আমি যে কথাটা কইতাম আছলাম, কইছলাম না নি তুমারে, যে আমরার নিজর মানুষ একবারে। দুলাভাই, ও কথাটা না। ওই, ওই, ও কথাটাও চাইরাম আমি একটু ক্লিয়ার করিলতাম, ক্লিয়ার। আচ্ছা, দুলাভাই, পরে মাতবা নে। পরে মাতবা নে। ওই, একটু সমস্যা। আচ্ছা, দুলাভাই, ও কথার পরে মাতবা, নিজের মানুষ, ও জিনিসটা ভাঙিলেন নি? সমস্যা আছে, সমস্যা আছে। আমার ব্যক্তিগত সমস্যা আছে, বুঝছো নি? ইমেজর একটা বিষয় আছে না নি? বুঝছো না নি? বাবা ভাই, কোন সময় আইছো? কেন? আধা ঘন্টা? আধা ঘন্টা অইছে। আধা ঘন্টা। আর ছাদের উপরে কেনে ঘুরাঘুরি করো? আর তুমিও কিতার লাগি ছাদের উপরে ঘুরাঘুরি করতা? না, না, হুনো, হুনো, হুনো। ছাদের উপরে আইছে, এর লাগি কুনু সমস্যা নাই। জি। ছাদের উপরে তো আইতো। ও, তারা তো খালাগরও ভাই বোন না নি? আইতো পারে, সমস্যা নাই। আমরাও তো একটা ঝামেলাত আছলাম। আইছি ছাদের উপরে, এখানে নিরাই দুইটা কথা মাততাম। একটা গুরুত্বপূর্ণ বিষয় মাততাম। তারার মাঝে গুরুত্বপূর্ণ থাকতে তো পারে। তবে আপনে লাকি আমার লাগি। ওই দিন ছাতো লইয়া আওয়ায় তো জিনিসটা আমার তো কিছু পরিষ্কার অইগেলো। কিতা? বুঝছেন নি? পরিষ্কার অইগেছে আমার টাইম। আমি যা বুঝার বুঝিলিছি দুলাভাই। অউ জিনিসটা ভাঙ্গউক্কা আপনে, ভালা অইবো। এই জিনিসটাও আমি ভাঙ্গিলিমু, ভাঙ্গিলিমু। তবে অউ যে তুমারে আমি কথা দিছলাম নানি, তুমারে আমি কথা দিছলাম যে আমি পরিবেশ পাইলে কথা কইমু, আগে কইতাম নায়। তুমার কিন্তু কুনু টেনশনর কুন্তা করার নাই। আমি তানরেও কথা দিছি, না, এনরে নায়। এইন আছলা না, এইন কিন্তু নয়া মানুষ, এইন হুনলে প্রবলেম আছে। এখন এই বিষয়টা ভাঙতাম না। ও, এ বেটা বহুত দূরের মানুষ। আও, তুমারে আমি বিষয়টা ভাঙ্গিয়া কইরাম, তুমি তাইন একটু পরে আইও, আমি তানরে বিষয়টা ভাঙ্গিয়া ওই, আউক্কা দুলাভাই, আউক্কা। আও, আমি আর করে দিছ, আও। আউক্কা দুলাভাই, আউক্কা। কিতা কইলা দুলাভাই, বুঝলাম না। আচ্ছা, হুনবায় নে, আইছো যখন হুনবায় নে। চলো, আমরাও যাই। নামাজ পড়াইতা, পাঁচ ওয়াক্ত নামাজ আল্লায় পড়াইতা, পড়াইতা। দেখো, বেটিন্তর অবস্থা দেখো, দেখো, ঘাটো মাঝে হকল পাউডার ফালাইয়া থুইয়া গেছইন গিয়া। বেজাই কররা, বেজাই কররা, বুঝরায় না, বেজাই। শুনি, দেখো। আর আমি কইরাম, বেজাই বিষয়টা কররা। তুমারে, বেজাই কররা। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে অজু করাত আইছলা না কিতা? অয় রে পুত, অয়, অজু করাত আইছি। আজানর চাইরোবায়, নমাজটা পড়ি। এখন দিন দুনিয়াত নাই, কেউ নাই, কেউ নাই। যাও রে পুত, নমাজটা পড়ো, নমাজটা পড়ো। অয়, সাজিন মসজিদ আছইন। যাইবা। অয় রে বাবা, নামাজ পড়ো গি যাও। যাই, নামাজ পড়ো। আমরা যাইমু গি দুলাভাই, হ্যাঁ? থুড়া লাগি আব্বায় হুনিয়া আছিলা। ও, হুনতা অখান কইলাউক্কা দুলাভাই আপনে। আমি কইতাম তো, আমি তুমারে না কইলে আর কারে কইতাম, কও চাইন? একলা ভিতরে রাখতে রাখতে আমার ভিতর ফাটি যার। একলা কত সময় রাখতাম আমি? ও তো কইলাউক্কা দুলাভাই। তুমারে আমি কইতাম অইবো। এক কাম করো। জি। আব্বাও গেছইন গি। হ্যাঁ। আও, অউ ঘাটো যাই গি। অনো বইয়া বইয়া বিষয়টা কইলিমু। কইলি তো আসলাম নয়। আচ্ছা, যাউক্কা, চলউক্কা, চলউক্কা। কওয়ার অইলে কইলাউক্কা আপনে। আর ভালা লাগে না আমার। আরে ভাই, আমিও তো কইতাম চাই। কইলিমু। তুমারে না কইলে আমিও হালকা অইতাম না। আরে বাপ, লক্ষ্মী ভাই, না কইলাও, শুনলেই। আমি অউ যেদিন অনো আইলাম, হ্যাঁ। আওয়ার পরেউ আমার, আয় রে, আমি জানলে ই কথাখান তুললাম না অনে রে ভাই রে। আমি খালি কুনু সুরত নিজরে বাঁচাইয়া রাখছি। কথা হুনার আগে আমি মরলাম না কেনে? ও, কিতা কউক্কা দুলাভাই, ও কথা। ও কথা। হ্যাঁ, কউক্কা। আমি গেলাম আস্তে আস্তে, অউ ছাদো। তুমার তান অউ যে ছাদ আঁকি আঁকি। জি, জি, দুলাভাই। ছাদো কি সুন্দর পরিবেশ। জি। অত সুন্দর একটা পরিবেশো গিয়া আমি মনো করছি তো দিনটা আমার ভালা যাইবো। আমি ছাদর পরিবেশ আর আমার লগে এই পরিবেশ সব মিলাইয়া আমার দিনটা খুব ভালা যার। এমন সময় হঠাৎ করি অউ কথা হুনছি, যেমনে হুনছি আমার ছাদটা বিগড়ি গেছে। আমি এরপর থাকি আর কইতাম পারি না যে আমি কিতা করতাম কিতা না, কিন্তু অউ মানুষটার প্রতি আমার যে বিশ্বাস আছিল, আমি জানি না আমার অত বিশ্বাসও দাগা দিবো। আর দুলাভাই দাগা, বড় দাগা আজকে আমি পাইলিছি। দেখলাম আমি আপনার, ভাই, কান্দা বন্ধ করো রে ভাই, বন্ধ করো। আমার কথা আগে হুনো। এই যে কালার ঘরর ভাই, কালার ঘরর ভাই, অউ কালার ঘরর ভাই কিন্তু আমারে ধ্বংস করলো। আরো কালার ভাই এর আগে আছিল, অগিও আমারে বিপদো ফালাই গেছে। ইটা দুনিয়ার ধরা। দুলাভাই, নিয়ম আছে ইটা। আচ্ছা, কইলাও, ইটা বাদ দেও। বুঝছো কিতা? কইলাও কা? কালার ঘরর ভাই এগু আইছে যেনে। হে আইয়া তো আরো ফেস লাগাইছে। আমি তো চাইছিলাম অউ আইজকুর ভিতরে কি কাইলকুর ভিতরে বৈঠকটা বওয়াই দিতাম। বৈঠক বই গেলেউ তুমি তাইন সব থাকতায়। অউ বাড়ি কুনানো, বাড়ি কুনানো, অখানতা কউক্কা চাই, চিনইন নি আপনে? আরে, ইগুরে বাড়ি তুমি চিনো না নি বা? না। এর বাপ, দাদা, চৌদ্দ গুষ্টি সবটি লন্ডনি টেকায় কুমির। ও, পয়সাআলা, বুঝছি। বুঝছি, পয়সাআলা তো। অয়, অয়। এর লাগি ফিয়া, হ্যাঁ। অনো করবা বিয়া। আমি বুঝিলিছি দুলাভাই, বুঝিলিছি অত। না রে বা, তুমি আরো চিন্তাত গেছো গি। আমি যেটাত আছি, কই, হে যদি আইজকে আইতো না, তে অউ পরিবেশটা আমি করিয়াউ বইলাই। বইয়াউ তুমারে আমি কইয়া গেলাম কিনা আগে ঘটনা। এখন কইলাউক্কা দুলাভাই, আপনার কান্দাত ধরি আপনে কইলাউক্কা দুলাভাই। আমি তো কইরাম বা, কইবার দেও না তুমি আমারে। আমি মাততাম না কিন্তু। তুমি দেখি আরো ডিস্টার্ব। ও ভাই, ও ভাই। ও তো কইছি আমি তুমারে বিষয়টা পুরা ভাঙ্গিয়া কইলাম নে। বৈঠকর বওয়ার পরে আমি চুপ, আমার আর কুনু মাত নাই। আমি কইলাম নে, যা মাত আছিল আমি কইলিছি শামিমরে, আপনারা শামিমর গেছ থাকি হুনুক্কা। তো কইলাউক্কা, আমারে কইলাউক্কা। ও তো কইরাম, শামিমর গেছ থাকি হুনুক্কা। শামিম, তুমি কও চাই। আমি কইতাম যে দুলাভাই, কথাটা কিতা আপনে আমারে তো কইতা। ও তো কইরাম রে বা, তুমি আমারে কইবার দেও না। কইলাউক্কা। আমি চাইরাম, আমি আইজ কাইলকুর ভিতরেউ এই বৈঠকটা বওয়াইয়া, অত বওয়াইবা গেলাও, তো অগু আইছে। হগুর লাগি আর কওয়াইল যাইতো না। আর নাইলে আমি আজকে অউ বৈঠক বওয়াইও না নি, আমি অইলাম নে চুপ। আর তুমারে কইলাম নে, তুমি কও। তুমি কইলায় না, আর তাইন একবারে লেটা বেটা অইগেলা নে, বুঝছো নি কিতা? দুলাভাই, আপনে বউত সময় তনে খালি কইরা বৈঠক, বৈঠক। আপনে আমারে কইলে তো সমস্যার সমাধান অই যায়। আয়, আয়। তে আপনে আমারে কইন না কেনে? কইরাম। ও, কউক্কা। ও তো তুমারে কইরাম। কউক্কা। আজকে তুমারে কইলেও আমারও পেটর ফুলা কমি গেল, আমার আর কুনু ঝামেলা নাই। আমার ভিতরে আরো ফুলা, দুলাভাই। মনে কর, হিগু বাদ দেও, হিগু বাদ দেও। হিগু থাকি বড় জিনিস অইলো কি, আমার নিজর প্রেস্টিজর বিষয় রে বা, তুমি বুঝো না। আমি যেটা কররাম, এই যে মানুষে আমারে ঘটনাটা কইছে, এই মানুষে আমারে খালি অনুরোধ করছে, আর নাইলে কুন বালা আমি কইলাম নে, বুঝছো নি? অনুরোধ করিয়া কইছে, "আপনে দোয়াই লাগে, কেউরে কইন না জানি, কইলে আমি নিজে কালার অইযিমু।" আমিও তার কালার অইতো না করি এই জিনিসটারে অতবিল চাপাই রাখছি, কিন্তু আর চাপানি যার না। আচ্ছা। আমার ভিতরে তো ইবার অইয়া আইলো। বুঝছি দুলাভাই, বুঝছি। এখন যেন আপনে আমারে অত মাত মাতছইন, কুনটা মগজো যার না কেনে জানইন নি? হ্যাঁ? অউ যেন দেখিয়া আইছে কালার ঘরর ভাইর লগে তাইর সম্পর্ক। ইটা আমি অগুর বাড়িটা কুন জাগা? ইটা আমি কাবার কররাম, কাবার কররাম। ইগু আমারটা শেষ অইগেলে, ইটারও আমি দুলাভাই, অখন তো আপনে আমারে কইলে গো মাথা পাতলা অই যাগো আমার। কালার ঘরর ভাইটা কে, এগুর পয়সা উয়সা আছে না গরিব, অলা কুনটা কউক্কা আমারে। এর পয়সা আছে, ইটার সমস্যা নাই, এর বাপ, সাত, দাদা, 14 গোষ্ঠী অইলো কি লন্ডনি। ও, ইয়ার আমি কুফার কপালো নাই। পয়সা তো, যেবায়দি পয়সা, অবায়দি তারা ছুটবো। বুঝছইন নি? আমি আছি না নি? আমি দিরাম, তুমি খালি আমারে একটু সাহায্য করো। আর দুলাভাই, এর লাগি আপনার লগে থাকি কেনে, আপনে তো আছইন। এই, লাই, লাই, লাই। কউক্কা। তুমি, আমি এখন যেটা কইমু, জি। এই কথাটা তুমিও কেউরে ভাঙ্গিও না। সমাজো গিয়া বৈঠক অওয়ার পরেও বের বেরাইয়া কইবায়। তুমারে তখন আর না করতাম না, তুমি কইবায়, "আমি চুপ।" ও তো গেলা লাইন আপনে। আমি চুপ। কইলে বা। দেখো, হ্যাঁ, কউক্কা। আমি যে সময় আইলাম, হ্যাঁ। আমারে লইয়া গেল ছাদো। আচ্ছা, আচ্ছা। ছাদো গিয়া। তো ছাদো কে লইয়া গেছে? কইবার তো। হ্যাঁ, কউক্কা, কউক্কা। লইয়া গেল ছাদো। ছাদো গিয়া আমারে কইলো। কইয়াও। বন্ধু, তুমি অনো আইয়া বই রইছো, আর তুমারে সারা গাঁও তুকাইয়া পাইয়ার না। তুমারে সারা গাঁও তুকাইয়া পাইরাম না। তুমরা এমন টাইমে রে বা আইলা, বুঝছো নি? রাত কিতার লাগি তুকাইরা আমারে কইলাও, কইলাও, তাড়াতাড়ি। কইয়ার তে অস্থির অইও না, কও, কইয়ার। কিতা? দরকারে তো তুকাইরা। আরে বাবা, কইলাও না কিতা? আমি দুলাভাই আনা দরকারে আইছি নি কুনু? ইয়ে মালিক। আচ্ছা, তুমরা বেশি দরকার নেই। এই জি, বেশি দরকার। তুমার তো আছে, বুঝছি আমি। হুনো, আমি আইরাম, ও, হুনো না নি? ফুটবল খেলার ব্যাপারে না নি? হ্যাঁ? যে ব্যাপার আছে, আছে, আইছি আমরা তো এক দরকারে। যাও, তোমরা, আইরাম বে। তোরা কই না? বুঝা যার যেমন আমরা এই তোমার দুলাভাই, দুলাভাই, চিন্তা ভাই, অনুরোধ। হ্যাঁ। একটা জরুরি বিষয় আমি তার লগে মাতরাম, আমি না কইলে আমারও অর না, বুঝছো নি কিতা? আচ্ছা, একটু, একটু যাও, কিরে বাবা। বন্ধু, বেজার অইও না, যাও, আমি আইরাম। হ্যাঁ। মাঠো আইরাম, মাঠো আইরাম। হুনো, হুনো। হ্যাঁ, কও। এসে আরো খেয়াই। দুলাভাই, কইলাও, তাড়াতাড়ি লক্ষ্মী ভাই, কইলাও। কইলাও। আমি খালি ছাদো গেছি, খালি ফেরফেরি ডাকাইয়া শুরু করছে। দেখো না, ওলা ইনো কিতা বই থাকছো? ভাত খাইতে কোন সময়? আমি তো দিনেই তুকাইয়া তুমরারে পাইরাম না। আফা, আপনে তো আমারে সম্মান দেইন জানি, মায়া করইন, দুলাভাইর লগে গপ করাম বইয়া দুই একটা। আর ভাই, তুমি না কিতা ইনো বওয়াত? আওসান উঠা, ফট করি উঠা ভাত খাইতায়। আচ্ছা। আমি কইছি উঠা আইও। যাও, আইরাম। আইও, ভাত লইয়া তো রাখছি, আও। আমি কিতা আইতাম না। কই নি একবার? আর কই যা, আমার কওয়ার অইব নি, আল্লায় জানে। ই কিতা অইছে? ঘুমাও না তো? আমি ঘুমাইতাম নায়। কেনে, কিতা অইছে তুমার? কিতা অইছে? ইতা তুমারে কইয়া অইব নি? কেনে আমারে কইতায় না, কারে কইতায়? আজকে দুই দিন ধরি তো দেখলাম তুমি ভালা টেনশনো আছো। দুলাভাইরেও আনাইছো। ব্যাপার কিতা? আমি তো কুন্তাউ তুমার বুঝিয়া উঠতাম পারলাম না। তুমি বুঝবায় কিলা? তুমি কত বড় কাম করছো, তুমি বুঝবায় কিলা? আমি কাম করছি? হ্যাঁ। কিতা কাম করছি? ইয়ার আগে তুমি কত বড় কাম করছো, যদিও আমারে না করছে, আমি কইতাম না। আমি বিশ্বাস করিয়া তুমারে কিলান যে করতাম হুনো চাইন, তুমি বিয়ার আগে বাড়িত আইছো না একদিন, ই খবরটা তুমি কুনুদিনও আমারে কইছো না। কত বড় কাম করছো, তুমি কার লগে গেছলায়, কই গেছলায়? ইতা খবর তুমারে কেগিয়ে কইছে? আকাশ তনে পাইরা খবর আইন্না তুমারে কেগিয়ে দিলো? কে কইতো? কইছে তো তুমার আপন বইনে। হাছানি, হ্যাঁ। তাই তুমারে অখান কইছে নি? হ্যাঁ। আমি তো গেছলাম আমার এক বান্ধবীর বাসাত। আচ্ছা ঠিক আছে, তাই যখন তুমারে অখান কইলো, কত বড় সাবাস তাই, আমি আব্বারে জিজ্ঞাসা। মাই তো মাই বান্ধবীর বাসা। আব্বা! আব্বা! কই গেলে আব্বা আপনে? বান্ধবীর বাসাত কইয়া কইয়া তাইন আমারে চালাই লিতা চাইরা, তাই মিছা মাতছে না, তাই আমারে হাছা কথা কইছে। ইখান দেখা লাগবো। আব্বা আউক্কা, অসুবিধা নাই। আব্বা আউক্কা, আব্বার লগে আমার বুঝাপড়া আছে। না, বললাম না, আপনারা কইতা। আমি কিওর কইতাম গো? আমার গেছ থাকি বাকরি লিছে। কাইল রাইত ঘুমর মাঝখানো আখতা দেখি আমারে কয়, "কও।" আর আমি কিতা মাতে মাতে কইলিছি, ইস, আমি কইতাম না, আমি কেনে কইলাম? আমি কই তো, তাই জিনিসটা লইয়া চাল করবো। দুলাভাই, দুলাভাই, কত কষ্ট করলাম, ওই এখান কথা মুখ তন বার করার লাগি, রাইতে দিন করলাম না। আমি রে ভাই, বিশ্বাস করো, আমি কইতাম আছলাম না, তাই আমার মন থাকি বাকরি লিছে, মুখ থাকি বাকরি লিছে। ভাইসাব, তাই আপনারে মুখ থাকি উগলিয়া বার করিলাইছে ও বালা। অয়, অয়। কিন্তু আপনে একটা মারাত্মক ভুল করছইন। এই যে বাইচ্চা একটা ফুড়ির কথা, আপনে ফালিয়াইরা, আর এর কথায় নাচরা, ইটা কিন্তু ঠিক নায় ভাইসাব। বাইচ্চা নায়, খাড়াউক্কা, আপনে অনো খাড়াউক্কা, হ্যাঁ? একটু খাড়াউক্কা, একটু খাড়াউক্কা। ভাইসাব, হুনুক্কা। একটু খাড়াউক্কা, আপনে ইটার সমাধান করিয়া যাইতে অইবো ভাইসাব। আমি আর যাইতাম কি ভাই? খাড়াউক্কা যাইবা, আপনার হউর আছইন, আপনার হউর আউক্কা, তার মাঝে সমাধান করবা। আইছেন, আইছেন। কি অইছে রে বাবা? ও ভাই, আউক্কা, ও ভাই, আউক্কা। চিল্লা চিল্লি কিতা? ও ভাই, আউক্কা। কত বড় মজা লাগাইছেন আপনারা, দেখউক্কা, দেখউক্কা, কত বড় মজা লাগাইছেন। আব্বা, ও সাইন, আমি আর থাকতাম না। কিতা বা দামান? কিতা অইছে কও চাইন? খালি যেইতায় কি যেইতায় গিয়া, অত সময় ধরি খালি চিল্লানি হুনরাম, খালি যেইতায় গিয়া। কিতা অইছে ঘটনা? ও আব্বা। এই বেটি, তুই বন্ধ কর। তাইনরে যাইতে দেও, তাইন যাউক্কা গি ধন। দেখছইন নি আব্বা, দেখছইন নি আপনে? তাই স্যার আমি যাইতাম কি? আমি গেলে কিন্তু জিনিসটা ফাঁস অয় না আর। আইজ আমি ফাঁস করিয়া লগ ছাড়মু। তাই যে কথাটা কইছে আমার ছোট বইনে, ও প্রিয়ায় যে কথাটা কইছে, তাই না কইলে আমি তো হুনলাম না, মানে হুনার পর থাকি আব্বা আমার মাথা ইংলার। দুলাভাই, আপনে কউক্কা, আপনে না কইলে ই জিনিসটার সমাধান অইতো নায় দুলাভাই। কউক্কা দুলাভাই, লক্ষ্মী দুলাভাই নু। ও ভাই, কইন না কেনে? কইলে কিতা সমস্যা? কিতা কইতা? তাই নিজেও বুঝরা না কিতা কইতা। এর লাগি তো আমরা হকলে ইখানো দলা করছইন। দুলাভাই, আপনে আর আমার মাথাটা নষ্ট করবা না কই। আপনে জিনিসটা বুঝরা না। এই যে মানুষটায় আমারে কইছে, হে কিতা মিছা মাতবো নি? হে আমারে কইছে, তাইন বিয়ার আগে একদিন ভাগিয়া গেছলা। ই কুন মাত লইয়া খাড়া অইলায়? ও দামান, ই কুন অবজেকশন দিলায় আমার ফুরির উপরে? আইজ অতদিন ধরিয়া ছোট থাকি বড় অইলো, অউ বড় অত বড় অইছে। আমার ফুরিয়ে আইজ পর্যন্ত কুনু পরপুরুষর চউখ দেখছে না। আর তুমি কুন কথা লইয়া খাড়া অইলায়? হ্যাঁ? ও কথা লইয়া আমার অতদিন ধরি তুমার পিছে পিছে ঘুরছি আমি। ও ভাই, এরে, ও আব্বা, হুনো, তানর কিতা মাথা নষ্ট অইতো? মাথা তো আমার নষ্ট অইছে। আমার আর মান সম্মান রইছে নি? আমার নিজের মার পেটর বইন, ছোট বইন, আমি তাইরে কত মায়া করি। তাই অখান কইলো কিলা তাইর দুলাভাইর জান। আমি বুলে আব্বা কুনদিন বিয়ার আগে ভাগিয়া গেছলাম গি, গিয়া বুলে কুনুখানো রাত্রে রইছলাম, আমি বুলে ঘরো আইছি না। অতা নু আব্বা তাইন কাইলকে রাইত আমারে কইরা। তাই কিতা ভুল কইছে নি? ভুল কইছে নি? ভাইসাব, একটু খেয়াল করউক্কা। তাই আপনার হালি, হালি হিসাবে ঢং করতে করতে পারে। আপনে বাইচ্চা ফুড়ির কথা বিশ্বাস করইন কিলা? ভাইসাব, আজ্জের মাতইন, তাইন বাইচ্চা কিলা ভাইসাব? ও বাবা, এরে হুনো, আমি পরিবারো তান থাকি 20 বছর আগে আইছি, তাইরে আমি ছোট থাকি চিনি, তাই কুন চরিত্রর ফুড়ি? তুমি কও দুলাভাই। আপনে থামউক্কা। ও মুরব্বি। থামউক্কা আপনে। মুরব্বি, মুরব্বি। একটা কথায় ফ্যামিলি জুড়া লাগতো পারে, আবার আর একটা কথায় ফ্যামিলি ধ্বংস অইতো পারে। কুন কারণে ই কাজটা করলো তাই? তাই কুন কারণে ই কাজটা করলো? ও পিয়া, তুই কছান, কুন দিন আমি বিয়ার আগে ভাগিয়া গেছলাম? হে? তুই তোর দুলাভাইরে খবর অখান কইছত, কাইলকু রাত্রে তাইন অখান লইয়া আমার লগে মাইর কররা। এখন আব্বার মান সম্মান, আমরার মান সম্মান কই রইলো রে পিয়া? হে? তুই কছান, তুই না আমার নিজর বইন, এর লাগি নি মাইনষে কয়, ঘরর শত্রু বিভীষণ। হে? ও পিয়া, তুই অখান কেমনে কইলে? আব্বা, আমি মাইনষর কাছ থাকি হুনছি, আমি কইছি না। তুই তো আমারে একবার জিকাইতে আছলে রে পিয়া ইখান। ওই রে পুত, তুই ঠিকউ কইছস, ঘরর শত্রু অইলো গিয়া বিভীষণ।